여기 뭐 있네. 오 있어. 되게 커. 이거 봐. 오 되게 커. 왕골갱인데? 우와 여기 돌에 붙어있어. 해봐봐. 이거 생각보다 깊어. 대박. 이거 깊어. 어떡해. 저는 어릴 때 시골에서 자랐거든요. 정말 뼛속까지 시골인이에요. 자연을 되게 좋아하고 가서 사냥도 열심히 하고 뭐든지 할 수 있는 건 다 열심히 해 보겠습니다. 아. 우리 쿠폰 가볼까요? 우와 여기 깊어. 깊어 깊어. 제가 좋아하는 물이기 때문에 제가 수영도 하고 스킨스쿠버 다이빙도 하고 뭐 그런 생존적인 면에서도 되게 잘 할 수 있을 것 같고. 되게 액티비티한 활동을 하면서 하면은 제가 많이 도움을 줄 수 있을 것 같다라는 생각이 들었습니다. 네. 우와 여기 깊어 깊어 깊어. 대박. 잠깐만. 어이구 갑자기 깊어졌어. 어 여기 깊어졌어. 더 깊어지는 거야. 갑자기 우리 가까이 오는 거 아니야. 천천히 천천히. 대박. 대박. 시원해 시원해. 저희 소울아 엄청 큰 거 있어. 아 올깅이. 오우. 더야 안 잡으면 안 잡으면 안 잡으면. 안 잡으면 어떻게 할까요? 더는 것도 다요. 깍지발 그래서. 으악. 으악. 아 아 아 아. 진짜 커. 우와. 우와 짱 많아. 우와 우리 먹을 거 좀 찾아갔다. 먹을 거. 대박. 어. 많아 많아 많아. 많아 많아. 많아 많아. 재밌어. 재밌어. 좋아해. 어 이거 우리 국 끓여 먹으면 되겠다. 우와 대박. 한 번 더. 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 나 어릴 때 이런 배우가에서 생각 많이 쓰셨어. 아 진짜요? 어 저기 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 저기. 우와. 이게 약간. 물 흡는데. 눈에 그냥 더 힘이 세고 커. 우와. 대박. 빼서. Możhhh. właściwie.